สวัสดีท่านผู้ชม เสียงเหมือนรถคนบ้าเห็ดนะท่าน คนบ้าเห็ดมาแล้วพี่น้องเอ้ย นู่นนะ โอ้ คนบ้าเห็ดมาครบทีมแล้วบัดนี้นะท่าน คนบ้าเห็ดขี่รถตามดากมา จอดที่เลย มาดามไปตามยายจันดา ยายจันดาหาย น่าจะอยู่ตรงงานศพด้วยแหละ งานขาวดำนั่นแหละ มา เดี๋ยวข้อยจะเอาขึ้นขาตั้งให้ เออ คนบ้าก็ตามหลังมาแล้วทุกท่าน มันเป็นยังตารถ หัวเทียน เออ จังหวะ บ่ได้ทันได้ซื้อเลย หัวเทียนตัวเก่าดึงสายมันออก ไอ้ หัวมันออกจักหน่อย อ่ะ ตอนนี้คนบ้าเห็ดก็มาแล้วนะท่าน ตาซิ่งเลยแหละ มีคนขี่รถตามดาก ครบทีม ตาดีใจมากๆเลย ได้ของใหม่แล้ว เออ ยิ้ม ยิ้มไม่หุบเลย วิ่งเมื่อคืนบอก ย่านบ่ได้นอนอยู่คืนนี้ ตา เจ้าถืกใจแฮงบ่ เลื่อยนี่ อันแมงสะวานนี่ ใจเลยเนาะ โอ้ มันก็ถืกใจเบิดล่ะ ถืกใจแฮงเนาะ แต่ว่ายังไม่หมดนะตา ยังไม่หมดเด้ ยังอีก นะ ตัวกันนะ ไป เรียนเชิญนั่งกันตา นี่ เออ นั่งก่อน นั่งอีกทีหนึ่งก่อน ยังไม่หมด ให้นั่ง ท่านได้เฮ็ดเวียกยัง เพิ่งมาฮอดบ่ มาโดนแล้ว มาโดนแล้ว แต่ท่านได้เฮ็ด ถ่าเจ้าของเฮือนซะก่อน อ่ะ นั่งนี่ นั่งนี่ตา นั่งนี่เลย เออ อ่ะ จังไงแม่นี่มาทะลุงนี่ สวัสดีครับทุกท่าน ครับ มาพบมาเจอกับเราสามคนนะทุกท่าน ก่อนที่จะลุยงาน เมื่อกี้มอบสว่านแล้วก็น็อตให้คุณตา ดีใจพอแฮงแล้วพี่น้องเอ้ย วันนี้นกท่านนะครับ มีผู้ใหญ่ใจดีนะครับ ท่านออกนามนะรอบนี้นะ ป้าแป๋วนะท่านนะครับ ป้าแป๋วก็เห็นความตั้งอกตั้งใจของคุณตาที่ตั้งใจมาซอยงานนะพี่น้องเอ้ย โดยที่ไม่หวังสิ่งตอบแทนนะท่าน ว่าอยากมาซอยนะครับ นายโพธินะครับ เออ แล้วก็เพิ่น ผมชวนมาช่วยบ้านยายจันดา แกก็ไม่ปฏิเสธ แกก็มานะท่าน ป้าแป๋วก็เลยนะครับ เห็นว่ารถของคุณตาเนี่ย ว่าเสีย เออ ไม่รู้ว่าเสียยังไง ไม่รู้ว่าต้องซ่อมอะไรนะ ท่านก็ให้ความเมตตานะท่าน แต่เบื้องต้นมันเป็นน้ำสายหัวเทียนมันหลวมมันขาดเนาะ ใช้ได้แล้วเรียบร้อยนะครับ ล่าสุดนะ ขยายนี่ก็ต้องซื้อหัวเทียนใหม่แล้ว ต้อง เพิ่นเฮ็ดได้แล้วก็ขี่ไปก่อนเนาะ ขี่ไปก่อน เออ แล้วก็จังซื้อใหม่ ล่าสุดนะ ป้าแป๋วนะท่าน มอบเงินให้คุณตานะทุกท่าน ทอนมา 999 มาให้บาทเดียว หยอก หยอก ให้ 1,000 บาทจากป้าแป๋ว ขอบคุณครับ ป้าแป๋วให้ 1,000 แล้วก็ให้นายโพธินะ ตอบแทนน้ำใจนะทุกท่าน มอบให้เป็นกำลังใจนายโพธิด้วยเนาะ 1,000 บาท สาธุนะ แล้วก็ให้เป็นกำลังใจคนบ้าเห็ดอีก 500 บาท ทอนมา 500 นะ ที่เมตตา เออ เอา ได้กันคนละ 1,000 แต่อันนี้ต้องทอน 500 นะ ทอน 500 บาท เออ โอเคนะ อันนี้จากป้าแป๋วนะท่าน ให้เมื่อคืนนี่นะครับ เออ ให้เมื่อคืนนี่ บอกว่าฝากให้คุณตาเอา ให้คุณตาเอาไว้ไปซ่อมรถนะ ตอนนี้ก็อันเพิ่น คุณตาซ่อมไว้แล้วก็เอาไว้ใช้จ่ายในครอบครัว เอาไว้เติมน้ำมันเด้อตาเด้อ เออ ดีใจบ่ ซื้อกิน ดีใจ เออ ว่าถ้าบ่มี กะว่ามื้อแลงนี่สิได้ยืมเงินเติมน้ำมันแล้วว่ะ โอ้ อ่ะ โอเค ขอบคุณนะ ป้าแป๋วนะ ที่เมตตานะทุกท่าน พวกเราสามคนนะ ก็ขอให้ป้าแป๋วมีแต่ความสุขความเจริญนะครับ คิดหวังสิ่งใดก็ขอให้สมปรารถนา ร่ำรวยเงินทองไหลมาเทมานะครับ ให้ในวันนี้ก็ขอให้ได้คืนล้านเท่าพันเท่าเลยเด้อ สาธุครับผม เอาอวยพรให้เพิ่นจักบาทเนี่ย เออ สุขภาพแข็งแรง อ่ะ อวยพรเพิ่น ขอให้ป้าแป๋วสุขภาพแข็งแรง อายุมั่นขวัญยืนครับ สาธุ ครับ มาอวยพรคนบ้าเห็ด อ่ะ ขอให้ป้าแป๋วสุขภาพแข็งแรง ร่ำรวย ร่ำรวยนะคะ ขอบพระคุณค่ะ ขอบพระคุณมากๆนะครับ ที่เมตตาพวกเราสามคนนะ ก็หาเงินทอนอันไหนก่อน โอเคครับผม ดีใจหลายๆ กายสองรอบพุ่นเว้ย เออ ตาขี่รถกายสองรอบมาพี่นะ เพิ่นมา นี่ก็เติมมาไว้ มาเอง เต็มถังเลย เออ ข้อยก็สิไปเติมน้ำมันคือกัน ข้อยก็สิไป เออ ได้เงินแล้วเติมน้ำมันเต็มถัง เติมอยู่ปั๊มน่ะคือเต็มถัง เออ ไปเติมอยู่ปั๊มแล้วกายไปกุสุมาลย์แล้วเป็นหยัง เพราะว่าถ้าเติมอยู่บ้านเฮานี่มันแพงเด้ มันก็ต้องเติมอยู่พี้แล้วไปก่อน ก็เติมก่อน 50 บาทก่อน แล้วเจ้าก็ค่อยไปเติมอยู่พุ้น อยู่พุ้นเดี๋ยวนี้เต็มถังนี่เกือบ 200 พุ้นได้ตา มื้อหนูไปเติมน่ะ มื้อหั้นไปเติม ก็ได้เงินกันนะ ผม 1,000 ตา 1,000 คุณบาเหตุ 500 นะท่าน ก็ดีใจนะ ท่านดีใจสุดๆ นะ มื้อแลง โอ้ เอาไว้ใส่หม่องใดนะตา ไว้นี่ โอ้ นึกว่าไว้ใส่หมวก เลิกงานแล้ว เขากุสุมาลย์แล้ว เออ ไปเติมน้ำมันเลยเจ้าก็ได้ มื้อหนูสิซื้อใส่แกลลอนไว้ มื้อหนูแล้วก็มาเติม เติมเอาไว้เต็มถัง ยามเจ้าของอยากไปไสก็ไป อันนี้ ซอยเวียกซอยก็บ่ต้องยาก อันนี้ในกรณีที่ผู้ใหญ่ใจดีท่านให้มา ถ้ามื้อใดเพิ่นบ่ได้ให้ก็บ่เป็นหยังเนาะตาเนาะ มาคือเก่าเนาะ โอ้ย เห็นว่าข้อยบ่ได้ถามค่าแรงข้อยจักเทื่อ โอ้ย เว้าคือหลาย เออ เอา มาคือเก่าเนาะ ได้ ต่อ ไม่มีผู้ใหญ่ใจดีให้อะ ตาก็จะมา เออ ผมก็อาจสิให้เป็นค่าน้ำมันเพิ่นไปสองสามมื้อให้เติมจักนิดนึงจังซี้ ถ้าสมมุติอะนะ ไปเฮ็ดหม่องใดว่าแต่บอกไปนำบ่ ข้อยก็ไปอย่างเดียวนั่นแหละ เออ เอา ดีใจพี่น้องเอ้ยที่ตาอยากไปด้วย เห็นบ่ เห็นบ่ ว่าผมบ่จักทางไปเนาะ เออ เออ อันนี้ขนาดบ่จักทางไปตาก็ยังว่าบุมาอยู่ เรามาเองได้ว่าหั่นเด้ เราไปหาถามเอาเอง ข้อยก็ เฮือนยายจันดาอยู่ไส ข้อยถ่าลาวแล้วถ่าอีก ลาวมาก่อนข้อยอีก เอ้ย เราบ่มีโทรศัพท์เนาะ เอาไปนั่งถ่า ถ่าแล้วถ่าอีก ถ่าอยู่ร้าน นี่ ค้าบ่ ข้อยถ่าอยู่ร้านค้าแรก อันนี้ไปถ่าอยู่ร้านค้าที่สอง มันสิเจอกันบ่ เอ้า เจ้าก็ลอง เจ้าไปถ่าอยู่ไส อยู่วัด ข้างวัด โค้ง โอ้ คนละที่ เออ เว้าแล้วว่า คนละร้าน สื่อสารกันบ่รู้เรื่อง บ่ ข้อยฮู้อยู่ว่าหน้าโรงเรียน แต่ว่าข้อยว่า ถ่าอยู่หั่นแล้วบ่ ข้อยมาถ่าอยู่พี้ มันสิเป็นหยัง ข้อยขี่มาไกลไปหน่อยๆ หนึ่งเนาะ มันฮ่มบ้านนี่ ไผสิไปนั่งตากแดดอยู่หั่นเนาะ แม่นผีบ้าเนาะตา เออ แม่นเจ้านะ เจ้าบ่แม่นเก่าหาเฮ้ย อยู่ตากแดด ไปนั่งถ่าอยู่ใต้เฮือนเขาก็บ่คือ บัด เนาะ เขาบ่ฮู้จักเขาเนาะ ว่าข้อยก็ฮ่มนั่นพอดีแล้วว่า ร้านค้าตัวใดก็บ่เกี่ยวดอก ว่าแต่มาก็แนมเห็นโลดล่ะ เออ บาดนี้เมื่อยถ่าข้อยไปถามร้านค้า ร้านค้าว่า มีเขาไปแล้วเด้ ไอ้มีรถซาเล้งว่าซั่น เนาะ พ่วงซาเล้งว่าซั่น อ๋อ พ่วงล้อ พ่วงล้อ พ่วงล้อนั่นเด้ เออ มาดามมาแล้ว โอ้ ข้อยว่า กูมาเฮ็ดเส้นข้อยแท้ซั่นดอก เจ้าคิดว่าตาไหนบ่ เออ ไปเงินถ่า บ่ถ่ากันจักหน่อยบ่ซั่นดอก เฮาคือยังวางโทรศัพท์แล้วฟ้าวไปอาบน้ำ มาเลยเด้ บ่ได้กินฮอดข้าว โอ้ น้าทันได้กินข้าว บ่ แล้วเราห่ออะไรมา แต่ว่าบ่ เขาบ่ได้ห่อแล้ว เขาเอาแต่ข้าว อันนี้เด้ ข้าวมาดามนี่มีกับ มาดาม มาดามแกห่ออะไรมากินอยู่นี่ กาแฟก็สองซองแล้ว เอ็มร้อยอีก มันสิกินจังใด บ้า มันสิบ่มีแฮงเฮ็ดงานได้ ป้าประธานเฮ็ดอยู่ไส อ่ะ วันนี้นะท่าน เราก็เดี๋ยวรอมาดามมาก่อนค่อยลุยนะท่าน ตอนนี้นี่เฮาบ่ฮู้ว่าห้องน้ำสิเฮ็ดจังใดนะพี่น้อง เฮ็ดหันหน้าไปทางใดก็เลย เฮ็ดหยังบ่ได้ เออ ถ่าเพิ่นมาซะก่อน เพราะเจ้าของเฮือนยายจันดาก็บ่ทันได้มา ตีแบบก็บ่ได้ เออ เอา ถ่าซะก่อนพี่น้องเอ้ย ก็เลยทำข่าวดีทำอะไรรอนะ เออ มื้อนี้ตาคือสิเฮ็ดงานแบบบ่เมื่อย พี่น้อง ข้าวก็บ่กินแท้แหละ เองได้ คึกขนาดนี้ คึกขนาดเลย อยากเฮ็ดขนาดเลยตอนนี้ ได้เงินแล้วก็นั่งเล่นนอนเล่นต่อบัดนี้ โอ้ย ไปหาเห็ดก่อนนะ เออ ไปแล้วพี่หลอกเลย แกได้เห็ดอ่ะ โอ้ย บ่มีแต่ดอกเขาเจ้า ยาเฒ่าเพิ่นก็สิเอาไปขายถุงละ 20 ถุงละ 20 โอ้ คนมักหานี่เนาะ จ้า เคยมาบ่ เอาไป เอาเกิบบูทมา คุยลืมไหม นั่นเด้ของข่อยน่ะ อ่ะ โอเค แต่ว่าเจ้าใส่สองตีนบ่ได้เลยน่ะ เดี๋ยวข่อยยังใส่สองตีนอยู่เด้อ ข่อยก็ใส่แล้วมันใหญ่เนาะ อ่ะ ย่างบ่เป็นเด้อน่ะ โอเค ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ เดี๋ยวรอมาดามมานะทุกท่าน ข่าวดีสุดๆ วันนี้